네, 오늘 그 2월 4일 날부터 오번 토요일까지 코리아 빌드 킨텍스 전시장에서 저희들이 작품을 출시했습니다. 그래서 저희들 고객에게 이곳에 와서 초청도 할 겸 그래서 자세하게 제품에 대한 설명을 제가 조용한 가운데 하겠습니다. 예. 일단 전시는 이렇게 했고요. 예, 제가 다 생산하는 제품입니다. 여기는 제가 한 입을 덮고 자는 우리 와이프입니다. 정자라고. 제가 야 정자야 많이 예, 그렇습니다. 우리 난로에 대해서 유튜브로 이렇게 올리다 보니까 이제 궁금해 하시는 분들이 많은데, 원래 이번에 작품을 하나 낸 것은 요 캐슬이라고, 우리 난로가 사방으로 열이 많이 납니다. 그래서 가깝게 갔을 때에 화재 때문에 걱정을 하시는 분인데, 인테리어로 벽돌을 넣기도 하고 또 다른 타일을 넣기도 하고 여러 가지 넣는데, 그 고민하다가 제가 20년 전에 제가 유럽을 처음 난로 박람회를 가면서 봤는데 캐슬이 너무 좋아서 성벽처럼, 그래서 그걸 요걸 벽돌을 밑에 이렇게 샀고 이렇게 이쁘게 성벽을 제가 디자인해서 원래 이렇게 나오게 된 것입니다. 제가 늘 항상 전시회 다니면 컴퓨터를 다 갖고 다니는데요, 이렇게 그때그때마다 고객들이 어떤 게 있었으면 좋겠다 이래서 했을 때에 제가 그때그때 수정을 하는 겁니다. 요거는 우리 난로의 토치입니다. 토치로 이쪽으로 불 붙이게 되면 영상에 보셨듯이 연기 1도 나오지 않습니다. 문을 닫아 놓고 이 문 열어 놓고 이렇게 불 붙이면 연기가 나오거든요. 근데 저희들은 이렇게 닫아 놓고 하고 있습니다. 요 기능은 영상에 보셨듯이 공기가 들어가서 공기가 나오는, 그래서 어떤 현상이 벌어지면 정말로 진정하게 요 공기가 나오는 게 보이죠. 그래서 거름이 끼지 않는 그런 재를 밀어 넣고 이런 기능을 갖고 있고요. 그 다음에 요 고구마통인데, 고구마통은 어떻게 했냐면 요번에 선반을 이래 뒀습니다. 속에 고구마가 그냥 넣어놓으면 타거든요. 그래서 이래 놓으면 고구마가 아주 맛있게 군고구마 그대로 되고 있습니다. 스탠드로 되어 있기 때문에 이걸 드러낼 수도 있겠고요. 또 청소할 때에 이거 하나하나가 다 빠지는 그런 걸로, 제가 이 고구마통을 어떻게 하면 잘 만들까, 이쁘게 만들까 해서 1년이 걸렸습니다. 고민. 이걸 드러낼 수도 있겠고요. 예. 고구마나 감자나 소시지를 구울 수 있는 것입니다. 그 다음에 이 난로는 집에 이렇게 코너에 넣었을 때에 원형이 가장 자리가 적게 차지합니다. 자리가 보시면 이렇게 자리가 적게 차지하는데, 그래서 인테리어도 아주 편하고 이쁘고, 그리고 LED를 넣는 게 이렇게 난로는 3개월 4개월 쓰겠지만 저 뒤에 저렇게 어떤 인테리어 효과를 낼 수 없을까 해서 LED를 넣는 겁니다. 저렇게 빨간색으로 넣을 수도 있겠고, 저게 색상이 변할 수도 있겠고, 색상 조절이 가능합니다. 요거는 또 벽면에 놨을 때에 이런 식으로 운영되고 있다는 것입니다. 이렇게 쭉 올라가면 저게 연통이겠죠. 네. 그리고 연통 작업할 때에 제가 이렇게 오븐에 처음으로 이렇게 해왔는데요, 밑에 마감은 이런 거 아니면 평으로 되기도 하고, 저 위에 보면은 하얗게 보이는 것이 세라울입니다. 세라울인데 저거는 집을 통과하는 부분에 저 연통들이 다 들어가기 때문에 화재에 문제가 없는 것입니다. 그리고 그렇다 하더라도 저 흰 스텐이, 이 스텐이 다시 한번 주위를 감싸면서 전혀 화재에 문제가 없도록 3중, 4중, 5중까지 이루어지는 겁니다. 그래서 고객을 위한 최선을 다하고 있습니다. 이게 이제 불 붙이는 영상이겠고요. 불을 붙이게 되면 저렇게 연기가 자욱한데도 1도 나오지 않는 그런 현상입니다. 그 다음에 이거는 장작을 넣었다가, 장작 넣을 때 보통 보면 난로들이 막 연기가 나오고 하는데 연기가 나오지 않는다는 걸 보여주고 있습니다. 영상에 보시면. 그 다음에 요거는 지금
잠시 피곤한지 이 TV가 쓰고 있는데 회오리가 이렇게 돌아가는 겁니다. 와류 현상입니다. 그리고 저렇게 불이 약한데도 불구하고 연기가 나오지 않는 것을 영상을 보여주고 있고, 아까 전에 설명드렸듯이 이것이 진정한 그 거름 방지면서 그 다음에 바람이 저 안쪽으로 들어가다 보니까 재를 전부 다 밀어넣습니다. 그래서 우리 난로는 문을 막 열고 닫고 해도 재가 딸려 나오지 않는 겁니다. 이것이 진정한 그 에어커튼인 것입니다. 그 다음에 요는 무슨 건가 하면 밑에서 불 조정을 했을 때 불이 금방 죽었다 살았다 하는데요, 불을 다 닫았는데도 불구하고 불이 멍청하게 그대로 있다면 나무가 훨훨 탄다는 그런 내용을 갖다가 메시지를 전달하고 있는데, 이 난로는 닫을 때마다 불이 금방금방 줄었다 살았다 내 마음대로 장작을 아낄 수 있다는 그런 영상을 보여주고 있습니다. 그래서 이렇게 보시면 열기체 공학적으로 만들어진 난로인데요, 집안의 불 냄새와 연기 냄새, 미세먼지가 걱정이 없다라고 했습니다. 예, 제가 이 영상을 많이 보여주는 것은 제품에 대한 그만한 자신감이 있기 때문에 이렇게 다른 데에 비하면 입으로 설명하는 것이 아니라, 저는 이렇게 많은 특허를 받았고 에코 친환경 인증업체면서도 DNG 벽난로 디자인 연속 수상을 하고 있습니다. 수출을 많이 했고요. 제가 시작한 거는 1979년도부터 시작해서 이 사업을 오늘까지 해오고 있는데 40년이 넘었습니다. 예. 그래서 저에 대한 제품을 이렇게, 요거는 코너용으로 새소리 깼고, 옛날에 많이 만들던 사각형이 많이 있는데요, 저도 사실은 이 에스키모가 나오기 전까지는 이런 곳에 생면이 있습니다. 연기가 일부 나오기 때문에 제가 생면을 넣었는데, 요즘 나오는 저희들 제품은 이렇게 문을 열어보면 패킹이 없습니다. 예, 패킹이 전혀 없습니다. 패킹이 있다는 그 자체는 아직도 옛날 기술로 기술 개발하지 않은 옛날 방식 그대로 판매를 하고 있다는 건데, 저는 기술 개발을 충분히 해서 패킹이 없다는 것입니다. 패킹이 없으려면 이렇게 문의 크기, 이 정도 크기에 25배를 갖고 집을 지어줘야 됩니다. 즉 말하자면 이중연소 공간을 마련해 줘야 되는데, 이런 난로 같은 경우에는 이중연소 공간이라는 게 그렇게 많지는 않습니다. 그래서 난로에 우리가 맞춰야 되고, 이런 열기체 공학적으로 만든 난로 내 마음대로 써도, 이 난로가 장작을 많이 넣든 적게 넣든 어떤 상황에서도 이걸 다 받아줄 수 있는 그런 난로라고 생각하시면 되겠습니다. 예, 오늘 유튜브에서 다 설명하지 못했던 것 자세하게 말씀을 한번 드렸습니다. 감사합니다.